มื้อนี้ไปซื้อของเข้าบ้าน แล้วก็เลยแบบว่าไปซื้อแบบว่ากะลงกะหล่ำพี่น้อง เพราะว่าหยัง โรงเรียนของลูกชายเนาะ ครูเขาเจ้าก็ถามมา ถามตั้งแต่อาทิตย์ที่แล้วพู้นละ ถามว่าวันพฤหัสนี่นะ มันจะมีงาน มันจะเป็นแบบว่างานปาร์ตี้ของเด็กน้อย แล้วทีนี้เขาเจ้าก็ถามว่าเนาะ เพราะว่าโรงเรียนหั้นนะ มันมีแบบว่าหลายเชื้อชาติ หลายศาสนาว่าซั่นซะ แล้วทีนี้เขาเจ้าแบบว่าพวกมุสลิมหั้นนะ เขาเจ้าก็เฮ็ดกับข้าวกับน้ำไป แล้วก็คนสเปนนี่เขาเจ้าก็เฮ็ดกับข้าวกับน้ำไป ประมาณว่าไปแชร์ๆ กัน ไปแบ่งปันแบบว่าด้านวัฒนธรรมว่าซั่นซะ แล้วทีนี้เขาเจ้าก็เลยถามข้อยว่า เจ้าอยากเฮ็ดหยังบ่ อยากเฮ็ดเมนู เฮ็ดอีหยังสักอย่างบ่ เกี่ยวกับประเทศของเจ้าหั้นนะ เอาแน่ๆ ซะเนาะ บ้านข้อยมันก็มีหลากหลายเมนู แต่ว่าในสิ่งที่แบบว่าข้อยแบบว่าถนัดแล้วก็เฮ็ดประจำว่าซั่นซะ ก็เป็นปอเปี๊ยะ ปอเปี๊ยะเป็นของคนไทยพี่น้อง แต่ว่าข้อยก็จะเอาปอเปี๊ยะนี่แหละไปนำเสนอ แล้วอีกอย่าง จะเอาปอเปี๊ยะไปนำเสนอ แล้วก็จะบอกว่าเป็นของคนไทย แต่ว่าของลาวก็มี แต่ว่ามันก็ไส้ก็คล้ายๆ กันนั่นล่ะพี่น้อง แต่ว่าก็บ่เป็นหยังว่าซั่นซะเนาะ มื้อนี้ข้อยก็เลยแบบว่าไปซื้อคงซื้อของมา แล้วก็เนื้องัวนี่ก็ซื้อเนื้องัวมาได้ เพราะว่าหยัง เพราะว่ามันมีแบบว่าคนทั้งที่แบบว่ากินเนื้อหมูแด่ แล้วก็บ่กินเนื้อหมูว่าซั่นซะ ข้อยก็เลยแบบว่าซื้อเนื้องัวมา เพื่อว่าจะได้กินแบบว่าผู้ใดกินก็สามารถกินได้เนาะ ประมาณว่าเขาเจ้าก็จะถามหั้นนะ มันเป็นเนื้อหยังจั่งซี้นะเนาะ เพราะว่ามุสลิมส่วนหลายเขาเจ้าจะบ่กินเนื้อหมูว่าซั่นซะ เป็นแต่บางคนเนาะพี่น้อง เพราะฉะนั้นแล้วข้อยก็เลยแบบว่าซื้อเนื้องัวมา เพื่อว่ามันจะเป็นการง่ายแล้วก็สะดวกในการกิน แล้วก็อันนี้ก็เป็นแบบว่าผักข้างเคียง หรือว่าเครื่องที่แบบว่าข้อยจะไปผัดใส่ปอเปี๊ยะหั้นแหละเนาะ ก็จะมีวุ้นเส้น วุ้นเส้นนี่ก็จะแช่น้ำประมาณสี่ก้อน แต่ว่าก็ถ้าหากว่ามันหลายก็จะบ่ได้ใส่หลาย แล้วอีกอย่างพี่น้อง อีหยัง เพราะว่าหม้อข้อยมันน้อย อาจจะผัดประมาณสองรอบ แล้วอันนี้ก็เป็นเห็ดหูหนู หรือว่าเห็ดตันเด้อ ก็จะเหลือแค่นี้ เห็ดหูหนูก็ได้นะ เพราะว่าไปซื้อมาก็โดนเติบแล้ว แล้วซื้อมาแล้วก็กินไปแด่ว่าซั่นซะเนาะ แต่ว่าไปรอบหน้านี่ก็จะซื้อมาไว้จักสองถุง แต่ว่าราคาก็ค่อนข้างแอบแพงแด่หน่อยนึง อันนี้ก็เป็นกระเทียม กระเทียมนี่ก็ ข้อยนี่เป็นคนที่แบบว่ามักกินกระเทียมเด้ ใส่หลายแซ่บหลาย ใส่น้อยแซ่บน้อยพี่น้อง แต่ว่าข้อยนี่เฮ็ดหยังนี่ เรื่องพงเรื่องผัดนี่ กระเทียมนี่มาที่หนึ่ง เพราะว่ามักกินว่าซั่นซะ แครงแครอทก็จะใส่ประมาณนี้ ใส่ประมาณหกเจ็ดหัวนี่ล่ะ เพราะว่าเพิ่มรสชาติแล้วก็เพิ่มสีสันเด้ เพราะว่าแครอทหั้นนะ ใส่ไปแล้วก็รู้สึกว่ามีสีสัน กับเห็ดหูหนูว่าซั่นซะ ใส่ไปก็งามโลดพี่น้อง มันจะมีแค่กะหล่ำก็เป็นไปบ่ได้เนาะ เพราะว่าคันใส่กะหล่ำมันก็ค่อนข้างแบบว่าจั่งใดล่ะ มันก็เป็นสีขาวเจเล่นหั้นนะ มันเป็นรสชาติจืดๆ จางๆ แด่จักหน่อย มันบ่ค่อนข้างแบบว่างามปานใดว่าซั่นซะ กะหล่ำนี่หัวหนึ่งเดี๋ยวนี้เด้อ หัวหนึ่งก็จะได้ประมาณนี้ แต่ว่าก็ซื้อมาสองหัวใหญ่อยู่เด้ ลองผัดไปก่อนว่าซั่นซะพี่น้อง เพราะว่าแผ่นปอเปี๊ยะข้อยหั้นนะ มันค่อนข้างจะที่ว่าจั่งใด ปอเปี๊ยะข้อยหั้น